హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు Aquaplanet తెలుగు. ఈరోజు మనం నాటుకోడిని ఎలా పొదిగించి నాటుకోడి పెట్టిన గుడ్ల నుంచి ఎలా పిల్లలు తేవాలో ఇవాళ మనం తెలుసుకోబోయే ముందు మీరు ఒకవేళ ఈ ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేస్తే నేను చేసే ప్రతి వీడియో నోటిఫికేషన్ మీకు వస్తుంది. కోడిని పొదిగించడానికి మనం హ్యాచింగ్ టబ్ అనేది తయారు చేసుకోవాలి. ఈ హ్యాచింగ్ టబ్ ఎలా తయారు చేయాలంటే, ఒక టబ్ కానీ లేకపోతే విశాలంగా ఉండే ఏదైనా పర్లేదు, అలాంటిదాన్ని తీసుకొని దాంట్లో సగం వరకు మెత్తగా ఊకని పోయాలి. ఇలా ఊకపోయటం వల్ల యూజ్ ఏంటంటే, పొదిగే సమయంలో కోడి గుడ్లను అటు ఇటు జరుపుకుంటూ ఉంటుంది. ఆ సమయంలో గుడ్లు పగలకుండా ఉండడానికి, ప్లస్ ఇంకోటి ఏంటంటే ఆ హీట్ అనేది కాన్స్టెంట్గా ఒక చోట ఉండటం కోసమని ఈ ఊకపోస్తారు. ఇలా ఊకపోసిన తర్వాత దాని మీద గుడ్లని ఇట్లా దాని పక్కన ఒకటి పెట్టాలి. కోడి గుడ్డు పెట్టిన దగ్గర నుంచి ఆ గుడ్లని రూమ్ టెంపరేచర్లోనే మనం స్టోర్ చేసుకోవాలి. ఫ్రిడ్జ్లో కానీ లేకపోతే ఇంకెక్కడ పెట్టకూడదు. అలా పెడితే పాడైపోతాయి. రూమ్ టెంపరేచర్లో ఉంటే గుడ్లు పాడవు. ఇలా ఒకదాని పక్కన ఒకటి పెట్టి గుడ్లు కదలకుండా ఇలా పెట్టాలి. ఆ కోడి పెట్టిన గుడ్లు కాకుండా బయట ఇంకా నాటుగుడ్లు మనం తెచ్చుకొని దీని కింద పెట్టుకోవచ్చు. అలా పెట్టినా ఇది పిల్లలను చేసిద్ది. తర్వాత కోడిని తీసుకొచ్చి దాని మీద మనం బుడకబెట్టాలి, అంటే అలవాటు చేయాలి. ఇలా గుడ్లు పెట్టి దాని మీద కోడిని తెచ్చి పెడితే అది పొదగదు. సో నెమ్మదిగా దాన్ని పొదిగించడానికి మనం అలవాటు చేయాలి. అసలు కోడి పొదగడానికి వచ్చిందని ఎలా గుర్తించడం అంటే, మామూలుగా అయితే కోడి గుడ్డు పెట్టిన తర్వాత బయటికి రావడానికి అరుస్తుంది. సో అలా అరవకుండా పెట్టిన గుడ్డు మీదే పడుకొని ఉంది అంటే అది పొదగడానికి వచ్చిందని మనం గుర్తించవచ్చు. సో అలా ఉన్న కోడిని మనం పొదిగించడానికి ఉపయోగకరంగా ఉంటుంది. ఈ హ్యాచింగ్ టబ్ని మనం కోడికి ఎలాంటి డిస్టర్బెన్స్ లేని చోట ఉంచితే మంచిది. లేకపోతే కోడి బెదిరి పొదగదనమాట. సో ఫైనల్లీ కోడి పొదుగుతుంది. పొదగబెట్టడం దగ్గర నుంచి లెక్కబెట్టి కరెక్ట్గా 21 రోజుల్లో కోడి పిల్లల్ని చేస్తుంది. సో 21 రోజుల తర్వాత నేను పిల్లల యొక్క అప్డేట్స్ని మళ్ళీ మీకు పోస్ట్ చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.